4 އޯގަސްޓް 2026. ޕެޓިޝަން ކޮމިޓީ، ޕެޓިޝަން ކޮމިޓީގަ ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމްގެ ބަދަލުގަ އެ ކޮމިޓީއަށް ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމް ހަމަޖެއްސުން. 4 އޯގަސްޓް 2026. ސުވާލު. 5.1، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް އަލީ ޝަރީފަށް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފަ ސުވާލު. ސުވާލު އިއްވަވާދެއްވުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 13 އޮގަސްޓު 2025ގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ ކިހާދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް އަޅާދެއްވާނެ ކަމަށް ވިދާޅުވެ، ފެނަކަ ކޯޕަރޭޝަނާ ވަނީ ހަވާލުކުރެވިފައި. މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ބައެއް ސާމާނު އޭރުގަ ގެނެވިފަ ވީ ނަމަވެސް، މަސައްކަތް ކުރިއަށް ނުދާތީ، މި މަސައްކަތް ކުރިއަށް ގެންގޮސް ނިންމަވާލެވޭނެ ތާރީހަކީ ކޮބައިތޯ؟ ނިންމާލެވޭނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 86 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން އެ ސުވާލަށް މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް އަލީ ޝަރީފް ފޮނުއްވި ޖަވާބު އިއްވަވާދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ތިޔަ އިދާރާގެ ނަންބަރު 57-D/1139/2026/12، 14 ޖުލައި 2026 ސިޓީއަށް ހަވާލާދީ ދަންނަވަމެވެ. ބާ ކިހާދޫގެ ކުންޏާއި ވަސީލަތް މެނޭޖްކުރާ މަރުކަޒަކީ މިނިސްޓްރީން ވޯލްޑް ބޭންކްގެ އެހީގަ ހިންގި މޯލްޑިވްސް އެންވަޔަރަންމަންޓް މެނޭޖްމަންޓް ޕްރޮޖެކްޓްގެ ދަށުން 2008 ވަނަ އަހަރު ގާއިމްކޮށްދީފައިވާ މަރުކަޒެކެވެ. ނަމަވެސް މިތަނަށް ބައެއް ބަދަލު ގެނައުމަށް ކައުންސިލުން ބޭނުންވާތީ، އެ ބަދަލާއެކު މަރުކަޒު އަޕްގްރޭޑް ކުރުމަށް ފެނަކަ ކޯޕަރޭޝަނާއި ހަވާލުކޮށްފައިވަނީ 10 މާޗް 2025ގައެވެ. މި ތާރީހުގަ މަސައްކަތް ހަވާލުކޮށްފައިވީ ނަމަވެސް، މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ކޮންޓްރެކްޓަރއަށް ގޮންޖެހުންތަކާ ކުރިމަތިވެފައިވާތީ، މިކަމުގެ އަމަލީ މަސައްކަތް ފަށާފައެއް ނުވޭ. އެގޮތުން މަސައްކަތް ފެށުމަށްޓަކާ ބޭނުންވާ މެޓީރިއަލް ލިބުމުގަ ދަތިތަކެއް ކުރިމަތިވެފައި ވުމާއި، އަދި މަސައްކަތް ކުރުމަށް ބޭނުންވާ ސްކިލްޑް ލޭބަރ ހޯދުމުގަ ދަތިތަކެއް ކުރިމަތިވެފައިވާ ކަމުގަ ކޮންޓްރެކްޓަރ ވަނީ ފާހަގަކޮށްފައެވެ. މީގެ އިތުރުން، މި މަރުކަޒުގެ ފާސްކޮށްފައިވާ ލޭއައުޓް ޑިޒައިނަށް ބައެއް ބަދަލުތައް ގެނައުމަށް ކައުންސިލުން ބޭނުންވާ ކަމަށް ވެސް ކޮންޓްރެކްޓަރ ވަނީ ބުނެފައެވެ. ނަމަވެސް، ކައުންސިލުން މި މައްސަލައާ ގުޅޭ އެއްވެސް މުއާމަލާތެއް މި މިނިސްޓްރީއާ އަދި ހިއްސާ ކުރައްވާފައެއް ނުވޭ. މިއާ ގުޅިގެން މި މިނިސްޓްރީން ވަނީ ފޯނުގެ ޒަރީއާއިން ކައުންސިލާއި މަޝްވަރާކޮށް، އެކަމާ ބެހޭ މައުލޫމާތު ސާފުކޮށްފައެވެ. އެހެންކަމުން، ކައުންސިލުން ޑިޒައިން ލޭއައުޓަށް ގެންނަން ބޭނުންވާ ބަދަލު މި މިނިސްޓްރީއަށް ފޮނުވުމުން، ޑިޒައިން މުރާޖައާކޮށް، އަލުން ފާސްކުރުމުގެ މަސައްކަތް މި މިނިސްޓްރީން ކުރިއަށް ގެންދަން ޖެހޭނެ. އަދި މި ބަދަލުގެ ސަބަބުން ކޮންޓްރެކްޓަރުގެ އަގަށްވެސް ބަދަލު އައުމަކީ އެކަށީގެންވާ ކަމެކެވެ. ކިހާދޫގެ މަރުކަޒު ގާއިމްކުރުމުގެ މަސައްކަތަކީ ސަރުކާރުން ފަށާފައިވާ ސްޕެޝަލް ޕްރޮޖެކްޓްސްގެ ތެރޭގަ ހިމެނޭ މަސައްކަތެއް ކަމުން، މި މަޝްރޫޢުގެ ދަށުން ކުރިއަށްދާ ކުންޏާއި ވަސީލަތް މެނޭޖްކުރާ މަރުކަޒު ގާއިމްކުރުމުގެ މަސައްކަތްތައް ނިންމުމަށް ކަނޑައަޅާފައިވާ ތާރީހަކީ 2027 ވަނަ އަހަރުގެ ޖުލައިގެ ނިޔަލަށެވެ. މި ރަށަކީ ކުރިން ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމްކޮށްދީ، ކުނި މެނޭޖްކުރުމަށް ބޭނުންވާ އިކުއިޕްމަންޓްސް ވެސް މިނިސްޓްރީން ފޯރުކޮށްދީފައިވާ ރަށެކެވެ. އެގޮތުން ފޯރުކޮށްދީފައިވާ އިކުއިޕްމަންޓްތަކުގެ ތެރޭގަ ހިމެނެނީ، އެކެއް، ގްލާސް ބޮޓުލް ކްރަޝަރ، ދޭއް، ހައިޑްރޯލިކް ހޭންޑް ޕެލެޓް ޓްރަކް، ތިނެއް، ފޯލްޑަބަލް ހޭންޑް ޓްރަކް ޓްރޮލީ، ހަތަރެއް، ހެވީ ޑިއުޓީ ސެކް ޓްރަކް، ފަހެއް، ވޭސްޓް ވޭއިން ސްކޭލް، ހައެއް، ޕިކަޕް، ހަތެއް، އެކި ސައިޒްގެ ޑަސްބިން، އަށެއް، ކޭން ކްރަޝަރ، ނުވައެއް، ކާދު ހެދުމަށް އޯޕަން ވިންޑްރޯ ކޮމްޕޯސްޓިން ބޭނުންކުރާނެ އާލާތްތައް. އިތުރަށް ގަބޫލުކުރެއްވުން އެދެމެވެ. 21448، 4 އޮގަސްޓް 2026، ޚާދިމްކުމް އަލީ ޝަރީފް، މިނިސްޓަރ. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން މިއަދުގެ ޖަލްސާގެ ޔައުމިއްޔާގަ އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. 5.2، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް އަލީ ޝަރީފަށް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައި ސުވާލު. ސުވާލު އިއްވަވާ ދެއްވުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބާ ކަމަދޫއަށް ދިމާވަމުންދާ ކަރަންޓް ލޯޑް ނުހިފެހެއްޓުމުގެ މައްސަލައާއި، އަލަށް އާބާދުވާ ސަރަހައްދުގެ ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުން ލަސްވަމުންދާ މައްސަލަ އަދި ބަނދަރުގެ ކަރަންޓު ނެޓްވޯކަށް ދިމާވެފައިވާ މައްސަލަ ހައްލުނުވެ ގިނަ ދުވަސްތަކެއް ވަމުން ދިޔުމުން މިކަމުގެ ތަކުލީފު ރައްޔިތުންނަށް ވަނީ ވަރަށް ބޮޑަށް ކުރިމަތިވެފައި. އެހެންކަމުން މި މައްސަލަ ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ކަރަންޓު ރައްޔިތުންނަށް ރަނގަޅު ޚިދުމަތެއް ދެވެން ފެށޭނީ ކޮން ދުވަހަކުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން އެ ސުވާލަށް މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް ޢަލީ ޝަރީފް ފޮނުއްވި ޖަވާބު އިއްވަވާދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތު މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ތިޔަ އިދާރާގެ ނަންބަރު 57D/1139/2026/11، 14 ޖުލައި 2026 ސިޓީއާ ހަވާލާދީ ދަންނަވަމެވެ. ބާ ކަމަދޫގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ކަރަންޓުގެ ހިދުމަތް އިތުރަށް ހަރުދަނާކޮށް، ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ކަރަންޓުގެ ހިދުމަތް ފެނަކަ ކޯޕަރޭޝަނުން ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ލިމިޓެޑް، ސްޓެލްކޯއަށް ބަދަލުކުރުމުގެ އެންމެހާ މަސައްކަތް 20 ޖުލައިގައި ވަނީ ނިމިފައި. ބާ ކަމަދޫ ބަނދަރު ސަރަހައްދަށް ކަރަންޓު ދޫކުރެވިފައިވާ ކޭބަލް ނެޓްވޯކްގަ މައްސަލަ މިހާރު ވަނީ ހައްލުކުރެވިފައި. ބާ ކަމަދޫގެ މިހާރުގެ ކަރަންޓް ޑިމާންޑާ އެއްވަރަށް ކަރަންޓް އުފެއްދުމުގެ ގާބިލްކަން ހުރިނަމަވެސް، ރަށުގަ ގާއިމްކޮށްފައިވާ ކަރަންޓް ވިއުގަ މިހާރުގެ ލޯޑަށް ނުގަތުމުގެ ސަބަބުން ވޯލްޓޭޖް ދަށްވުމާއި ކޭބަލްތައް އޯވަލޯޑްވުމުގެ މައްސަލަތައް ދަނީ ކުރިމަތިވަމުންނޭ. މި މައްސަލައަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ، ރަށުގެ ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމަށް ބޭނުންވާ ސަރވޭއާއި ޑިޒައިންގެ މަސައްކަތްތައް މިހާރު ވަނީ ނިމިފައި. ރޭވިފައިވާ ގޮތަށް މަޝްރޫއު ނިމުމުން ދިމާވާ ދަތިތަކަށް ދާއިމީ ހައްލެއް ލިބިގެންދާނެ. ބާ ކަމަދޫގަ އަލަށް އާބާދުވާ ސަރަހައްދަށް ކަރަންޓު ލުމަށް ކުރަންޖެހޭ ސަރވޭ ކުރެވި، ޑިޒައިންކޮށް ވެސް ވަނީ ނިމިފައި. މި މަޝްރޫއު ނޮވެމްބަރު 2027ގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށް ލަފާކުރެވޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 15 ޞަފަރު 1448، 29 ޖުލައި 2026. ޚާދިމްކުމް ޢަލީ ޝަރީފް، މިނިސްޓަރ. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން މިއަދުގެ ޖަލްސާގެ ޔައުމިއްޔާގެ އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. 5.3 ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް ޢަލީ ޝަރީފަށް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައިވާ ސުވާލު. ސުވާލު އިއްވަވާދެއްވުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބާ ކިހާދޫ އިންޖީނުގޭގެ އާ އިމާރާތެއް އަޅައިދެއްވާނެ ކަމަށް ރައީސް މުޙައްމަދު މުޢިއްޒު 13 އޮގަސްޓު 2025ގަ ތަކުރާރުކޮށް ވައުދުވެފަ ވާއިރު، މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް މިހާތަނަށް ފެށިފަ ނުވަނީ ކީއްވެތޯ؟ އަދި އާ އިންޖީނުގެ އިމާރާތްކޮށް ރީލޮކޭޓްކޮށް ނިންމާލެވޭނީ ކިހާ ހިސާބަކުތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން އެ ސުވާލަށް މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނާޖީ އަލްފާޟިލް ޢަލީ ޝަރީފް ފޮނުއްވި ޖަވާބު އިއްވަވާދެއްވުމަށް އަމީނާ އާއްމަށް ދަންނަވަން. ރައްޔިތު މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ތިޔަ އިދާރާގެ ނަންބަރު 57D/1139/2026/13، 14 ޖުލައި 2026 ސިޓީއަށް ހަވާލާދީ ދަންނަވަމެވެ. ބާ ކިހާދޫގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ކަރަންޓުގެ ހިދުމަތް އިތުރަށް ހަރުދަނާކޮށް، އިތުބާރު ހިފޭ ހިދުމަތަކަށް ހެދުމަކީ ސަރުކާރުން ނުހަނު އިސްކަންދޭ ކަމެކެވެ. މި މަޤްޞަދު ހާސިލްކުރުމަށްޓަކާ، މިރަށުގެ ކަރަންޓުގެ ހިދުމަތް ފެނަކަ ކޯޕަރޭޝަނުން ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ލިމިޓެޑް، ސްޓެލްކޯއަށް ބަދަލުކުރުމުގެ އެންމެހާ މަސައްކަތް 20 ޖުލައިގަ ވަނީ ނިމިފައި. މި ބަދަލާ ގުޅިގެން ސްޓެލްކޯއިން މިހާރު ދަނީ އެރަށުގެ ކަރަންޓު ނިޒާމު ހުރިގޮތާއި ކުރިމަތިވަމުންދާ މައްސަލަތައް ދެނެގަތުމަށްޓަކާ ހާއްސަ ދިރާސާއެއް ކުރަމުންނެވެ. ބާ ކިހާދޫ އިންޖީނުގޭގެ އާ އިމާރާތެއް އެޅުމުގެ މަޝްރޫޢުގެ ޕްރޮޓޯޓައިޕް ޑިޒައިން އަދި ބިން ވަނީ ކަނޑައަޅާފައި. އަދި މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ފެށުމަށްޓަކާ ސްޓެލްކޯއިން ދަނީ ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރަމުންނެވެ. ބާ ކިހާދޫ އިންޖީނުގެ ރީލޮކޭޝަން މަސައްކަތަކީ މި ސަރުކާރުގެ ޕްރަޔޮރިޓީ މަޝްރޫޢުތަކުގައި ހިމެނޭ އެއް މަޝްރޫޢެއް. އަދި މި މަޝްރޫޢު 31 އޮކްޓޯބަރު 2027ގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށް ލަފާކުރެވޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 15 ޞަފަރު 1448، 29 ޖުލައި 2026. ޚާދިމްކުމް ޢަލީ ޝަރީފް، މިނިސްޓަރ. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން މިއަދުގެ ޖަލްސާގެ ޔައުމިއްޔާގަ އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. މަޖިލީހަށް ތަޢާރަފްކުރަންޖެހޭ ބިލް 5.1، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ގާނޫނު ނަންބަރު 7/2003، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ނުނިމިހުރި މަސައްކަތް. 7.1، ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ ހުށަހަޅުއްވާފައިވާ ފަޅުރަށާއި ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 25 މިނެޓު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 8 މިނެޓު، އެމްޑީޕީ 25 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލް ސަރުކާރުން ހުށަހަޅުއްވާ ދެއްވީތީ އަދި މި ބިލް ހުށަހެޅުއްވި މެމްބަރަށް ވެސް ޝުކުރު އަދާކުރަން. ހަގީގަތުގައި ވެސް މީ ވަރަށް މުހިއްމު ބިލެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. މިހާރު ވަރަށް މުހިއްމު ވެފަ މި ވަނީ ހަގީގަތުގަ